এডে ইয়া কোরবান আইস্যে না? খবরদার, বিয়াইর বাড়ি যদি ছঅল ফাডস, গরু ফাডস, খবর আছে ভাই, আঁই আছি কিন্তু। আঁই আছি, ন মরি। কোরবান আইলে বিয়াইর বাড়ি ছঅল দন ফরিবো, গরু দন ফরিবো। আচ্ছা, ইন বাজি আঁরার ইসলাম ধর্মত আছে না রে বা? তে তোঁয়ারা এই জার্গন ইন আনিলে হত্তুন? 1000 মাইনষর বরাত হাবন, 500 মাইনষর বরাত হাবন, এই জার্গন ইন ইসলাম ধর্মত আছে না? আর আল্লাহ তো আল্লাহ আত্মীয়তা অর, 10 জন, 20 জন, 30 জন, 40 জন, একবারে 50 জন গেলাম। তোঁয়ার তৌফিকি যা কুলাই মেহমান, আঁরাল্লাই তৈরি গইল্লে, আঁরা বিসমিল্লাহ হাই চলি আইলাম, আব্দুল লইয়ে, বউ লইয়েরে। ইয়া, 300 লাইবো, 500 লাইবো, তুই চৌদ্দ গুষ্টি ভাত কোনোদিন ন দেখস? তো রাক্ষসর কথা পুরি করতো। আঁই কেন দর গরি কইয়ুম কথা আগে। ভাত কোনোদিন চোগে ন দেখস? ও চাচা, এত তাড়াতাড়ি ফরি গিয়ো না বা। হত বাফে এইল্লে মাইয়াফুয়া ফালিবার ডরে জিয়াতা জিয়াতা মাইয়াফুয়া মারি ফেলাইয়ে জানো না বাজি? আজি বাফে ন হায়, রিক্সাওয়ালা, ঠেলাগাড়িওয়ালা, দিন মজুর, নিজে ন হায়, উপাস থাই, এই মাইয়াফুয়া ফালের যে, তুঁই যদি কও 100 জন মাইনষর ভাত দন ফরিবো, 50 জন মানুষর ভাত হাওন ফরিবো, তুঁই কি মানুষ না জানোয়ার? এইন বন্ধ গরন দরকার আছে না রে বা? আঁই আছি বাদে, আঁই ন মরিলে, আঁই মরি গেলে ইনশাআল্লাহ আঁর ফঅর আছে। তবে খুশি অইবেন, আজিয়া হাজার হাজার ফোয়া যৌতুক ছাড়া আল্লাহর রহমতে এহন কি গরের? বিয়া গরের। আগে দেশর মাইনষে অলিমাখানা ন চিনতো। আঁই যেত্তে ফার্স্টে ফার্স্টে অলিমাখানা ওয়াজ গরি, হদ্দে, "কিরে নুরি সাহেব কেনেকা হয় হত্তুন?" আবার অলিমাখানা ইবা কি তারা? অলিমাখানা ইবা আঁরার দেশত আছে, নাম আইল্লে আরকান দেরি, ইবারে বউ ভাতা হয় দে। ইন হনে হাবাইবো দে? মাইয়াফুয়ার বরত না ফোয়ার বরত? ইবার নাম অলিমা। অলিমাখানা ইবা আঁর রসুলর সুন্নত। খানা মাইয়াফুয়ার বরত ন বা। খানা তো মরতফুয়ার বরত। সুম্মা আউলিম ওয়ালাউ কানা বিশাতিন। উম্মত্তুন শাদি গইজ্জো, উগ্গা ছঅল জরাই অইলেও মাইনষরে অলিমাখানা দও। অলিমাখানা ইবা আঁর রসুলর সুন্নত। আল্লাহর রহমতে চালু অইয়ে না? কেন হষ্ট অর রে আঁর? এইভাবে যৌতুক, মাদক, ওরে বাপরে বাপ। আবার চাইয়ো, এডে বউত দেখ্যে বেরাম আছে, বেদাতে সইয়্যিয়া। জামাইরে বলে আংটি দিয়ন ফরে, এইল্লা উগ্গা আছে না? অইছে না মাতিয়া? জামাইরে কি দিয়ন ফরে? আংটি। আংটি দন ইবা তো সুন্নত। কিন্তু কিয়র আংটি? গরি চা। ফাতরর আংটি। আঁর রসুলে ফাতরর আংটি ব্যবহার গইত্তো। বউত ভালা ভালা ফাতর, দামি ফাতর। এই ফাতরর মধ্যে আল্লাহর নাম কুঁদাইয়া আছিল, আঁর নবীর নাম মোবারক কুঁদাইয়া আছিল, ফাতরর আংটি, স্বর্ণর আংটি ন। ইয়া আঁরার দেশর মধ্যে জামাইরে ফাতরর আংটি দে না সোনার আংটি? আঁর বউত জমাত আঁকতে পারে দি, হদ্দে বাজি ইবা এক্কানা ফরাই দে না, হদ্দে ইবা কি কে দে? তাই স্বর্ণর আংটি। আঁই হইদ্দে, "ওয়া তুই ন ফইজ্জি, ইবা এনে লনি, দাদা নানায় যেত্তে দের ফকটত লনি, ঘরত যাইয়েরে বউরে দি ফেলাইস।" মানে মরতফুয়াল্লাই স্বর্ণর আংটি ব্যবহার গরনান হারাম। ইন এত্তে আইবো না বাদি? শুধু ইন ন, ফোয়া ন, ফোয়া ইবার বইনর জামাই থাইলে ইতারে বলে স্বর্ণর আংটি দিয়ন ফরে। এডে আছে না? আজিয়ত্তুন অইতে বন্ধ। ওই যে মতে আজিয়ত্তুন অইতে কি? ইতারা কত কত তো অন হইলে বন্ধ অই যাইবো না? তুই ফিডা খাতি মনে করি তুই দেখোস না। লাথি ফিছা খাইলে তুই খাবে আর কি? আংটি এদুন লইবে, দামি দামি ফাত্তর, কত সুন্দর সুন্দর ঝিকঝিক ঝিকঝিক ঝিক গরে। এইল্লা ফাতর আংটি আছে না নাই? এইল্লা একবার 800-1000 আনিবে, জামাইরে উগ্গা দিবে, জামাইর বইনে জামাইরে হইলে ধরো, তোঁয়ার উগ্গা উগ্গা ফরো। কিয়র আংটি? ওই যেন মাঝে কিয়র আংটি? এনে ফাতর অইন্য যায় না, বউত ফাতর স্বর্ণত্তুন দামি আছে তো কইতে পারো নি? আঁরা ফাতরও কি চিনি, স্বর্ণও কি চিনি? আর না, হইদির বাজি। ন মাইল্লি তোঁয়ারা জানো, তোঁয়ারা কেন গরিবে? দুলেরে ইছা মাছ দঅন ফরিবো। এইল্লা এক্কান হতা কিতাবত আছে না রে বা? ইনে। দুলেরে গরু গোস্ত দঅন ফরিবো। ইন এইল্লা হনো কিতাবত আছে না? সেগুন গাছর ফার্নিচার দঅন ফরিবো। আছে না? সেগুন গাছ তো না, মদর গাছও দিবার তো নাই। এতল্লা আঁর স্লোগান অইলদে, খাট ফালং জোগাড় গরো, তারফরে বিয়া গরো। খেতা বালিশ কম্বল নাই, বিয়া গরনর দরকার নাই। পর প্রথা, বরযাত্রীর খাবার বন্ধ করো, অলিমা প্রথা চালু করো, নবীর সুন্নত কায়েম করো। অরা বেগ্গুনে আঁর আন্দোলনত আছন না? থাইবা না, আত তুলি হঅ বেগ্গুনে, থাইবা না বেগ্গুনে? না। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। বাস, আঁই হতা আর ন বাড়াই।